갔어요. 주자 뛰고 타자는 때렸어요. 이 타구가 왼쪽에 안타가 됐습니다. 기묘한 자세로 안타를 만들어내고 있습니다. 그리고 한번 더듬는 사이에 3루. 지금은 작전 예, 치고 달리기 작전이 그렇군요. 나왔는데 예. 최재훈 타자가 그 높은 볼을 정말 잘 때려냈습니다. 예. 변화구가 지금 대체적으로 다 이렇게 빠른 볼도 그렇고 이게 높거든요. 어느 선수. 6구 바깥쪽 참지 못했습니다. 스윙 삼진. 투아웃. 굳힌 상태로 공격으로 돌입하느냐가 이 황영묵 1번 타자에게 달